뭐 이제부터 중요하니까. 야, 뭐뭐 사야 되냐? 어? 응? 장자, 모기향 끝? 정작 모기야? 응. 얼음 모기야? 가자. 아, 물 안 샀네. 아, 내가 살게. 물 안 사고 물 티슈만 샀네. 그냥. 온다. 안 녹았네. 이거 하나는 색깔 상관없고 하나는 그거고 하나는 그거야. 오케이. 이거 한번 다 잡아줘.
와우 와우. 어우 추워. 밥 맛있게 잘 됐다. 야. 밥 맛있게 잘 됐어. 먹어봐야 알지. 하지만 햇반이라는 거. 안 먹어봐도 눈으로만 보면 맛있어. 응급실에 보내. 이러면 그냥 각자 먹지 그래? 그래 그냥 먹어. 배고파 죽겠는데 이걸 어떻게 기다려? 되게 매울 것 같던데. 김치볶음은 매워야지 맛있지. 매운데? 소스만 먹었는데도 매운데? 살짝 장작으로 해서 그런지 되게 그런 맛 나지 않아? 글쎄 그건 숯불 할 때 그런 거 아닐까? 아니 이 장작구이의 매력을 모르네. 그건 구이 아니야? 불맛. 잘로가 좋은 게 냄새도 안 난다. 초반에 나더라고. 원래 그렇지 뭐. 적당히 맵네. 밥에 비벼먹기 딱 좋아. 여기 붕어 싸만코 있더라고. 아 매점에 있었지? 그럼 내가 붕어 싸만코 사올게. 내가 그냥 이거 정리 좀 할게 내가 그러면. 알겠어. 갔다 올게. 맛있겠다. 와, 완전 따뜻해. 춥지? 와. 근데 아이스크림이 별로 없더라고. 아이스크림? 맛있어. 붕어 싸먹어가 이렇게 맛있었나? 그러니까. 마무리는 붕어 싸만 거지. 아까 매운 게 확 내려간다. 와. 딱 적당히. 와, 완전 맛있어. 아이스크림이 근데 캠핑장에서 먹을 때 진짜 더 맛있는 것 같아. 나도. 캠핑장에서는 맛없는 게 없는 것 같아. 뭐라고? 캠핑장에서는 맛없는 게 없는 것 같아. 아 진짜? 뭐? 너무 어색해 너. 알았어. 아씨 다 먹었는데. 너무 슬프다. 잠깐 그거 좀 할게. 붕싸 존맛? 개 존맛? 광고 안 들어와. 절대 안 들어와 광고. 얼굴 가리면 되잖아. 나봐.